ครับ ไหว้สาพระอาจ๋ารย์ เจริญพรโยมป้อ แนะนำตั๋วหน้อย ป้อบุญตัน บ้านเจดีย์สามยอด สาธุ อำเภอป่าซาง จังหวัดลำพูน โอ้ สาธุ โยมป้อฟังเป๋นประจ๋ำเลยนะ เป๋นประจ๋ำ ฟังตลอดนั่นเนอะ เป๋นแฟนรายก๋าน เป๋นแฟนรายก๋าน วันนี้ชัดเจนดีก่อป้อ ชัดเจนดี โอ้ ธรรมะเป๋นใดพ่องวันนี้ตี้มาอู้มาเอ่ย เข้าอกเข้าใจ๋ดี น้ำธรรมกำสอนของต้าน โอ้ สาธุ อนุโมทนาบุญ ทุกต๋นทุกองค์นะต้าน บ่ฮู้จะไป โอ้ เอาไปหากั๋นก็บ่ได้เนาะ เดี๋ยวรอแหมวางนึ่งก่ะ ถ้าช่วงก็ไปแหละ หาเตื้อแล้วไปกิ๋นไปตานร่วมกั๋นนะ โอ้ เจริญพร ครับ ไปว่าต้านก็ไปหลายเตื้อแล้ว เอ้ย ได้ยินเสียงก็เหมือนมันม่วนใจ๋เนาะ จื้นใจ๋เนาะ นะ ครับ บ่ได้ฟังกั๋น บ่ได้หันกั๋นนี่มันหดหู่นะเนาะ ครับ แต่เดี๋ยวรอโอกาสมันเปล่งมันใสไว้เนี่ย แม่น ค่อยมาปะกั๋น สักวันนึ่งมันต้องเป๋นของเฮา ได้มาปะกั๋นเนาะป้อเนาะ ครับ ไหว้สานะต้านเนาะ สาธุ สาธุนะ ป้อบุญตัน เจดีย์สามยอด ป่าซาง ละปูน โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความแหนกั๋นนะ ก็บ่หวังอัน บ่ได้ปะกั๋นเมินนะ แต่ว่ามีเสียงหื้อได้ฟังได้ยินกั๋นอยู่นี่ก็ปอจื้นอกจื้นใจ๋ แต่ถ้าได้ปะได้ปบกั๋นเนี่ยก็คงได้ม่วนได้งันกั๋นละ แต่รอแหมสักวางนึ่ง ท่านผู้ฟัง รอสถานก๋ารณ์ต่างๆ มันก็เริ่มคลี่คลายลง ในอันเขตภาคเหนือเนี่ย ตางเจียงฮายก็รุนแรงหน้อยนึ่งนะ เจียงใหม่ก็รุนแรงหน้อยนึ่ง แต่ว่าลำปางอย่างนี้ก็ลดลงละนะ เริ่มคลี่คลายไปในสถานก๋ารณ์ตี้มันดี แหมสักเดือน 2 เดือน 3 เดือนเนี่ยคงได้ปะกั๋น มันคงจะคลี่คลาย พอดีมีสายเข้ามาแหมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า เจริญพรโยมแม่ แนะนำตั๋วหน้อย แม่สุภาพ บ้านผาลาด โพธิ์ชัยบุรีเจ้า โอ้ สาธุ สัญญาณชัดเจนนี่เนาะแม่เนาะ เจ้า ฟัง แม่นี่มีสัญญาณดีเจ้า โอ้ เจริญพร ฟังแล้วก็อันอายุมั่นขวัญยืนนะแม่เนาะ เจ้า ฟังสูงส่งเนาะ โอ้ อนุโมทนาบุญนะแม่เนาะ เจ้า ไหว้สาเจ้า สาธุนะ โยมแม่โทรเข้ามานะ อู้เอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความแหนกั๋น เหลือเวลาแหมจั๊ดหลายนาทีนะท่านผู้ฟังนะ แหม 30 กว่านาที ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร สาธุเจ้า อันโยมแม่แนะนำตั๋วหน้อย จากบ้านนายน้อย ตำบลนายหล่อ จังหวัดเชียงใหม่เจ้า โอ้ สาธุ โยมแม่ ฟังอยู่นะเจ้า สัญญาณชัดเจนเนาะแม่เนาะ ชัดเจนเจ้า สาธุ ธรรมะเป๋นใดพ่องวันนี้โยมแม่ โอ้ ม่วนแต๊ๆ เจ้า เข้าอก ก่อนนอนก็ได้ฟังธรรม ตื่นเจ๊าก็ได้ฟังธรรม บ่ได้ไปไหนก็ตึงบ่เสียใจ๋ โอ้ สาธุ อยู่เป๋นกู้ เจ้า สาธุ ม่วนกู้ต๋นกู้องค์เจ้า มีสาระ มีอะหยังตี้หื้อฟังนะเจ้า เป๋นบุญแต๊ๆ เจ้า โอ้ อนุโมทนาบุญเนาะแม่เนาะ เจ้า สาธุ เป๋นก๋ำลังใจ๋กู้ต๋นกู้องค์นะเจ้า โอ้ ได้ก๋ำลังใจ๋จัดหนัก อนุโมทนาบุญเนาะ เจ้า ขอหื้อต้านหายไวๆ นะเจ้า สาธุ สาธุ อนุโมทนา สาธุ เจริญพรนะ โยมแม่โทรเข้ามาจากดอยหล่อ บอกว่าสัญญาณชัดเจนดี บ่ได้ไปไหนก็ตึงบ่เสียดายนะ เพราะว่ามีวิทยุนี่นะ ฟังแล้วก็ม่วนอกม่วนใจ๋ จื้นอกเย็นใจ๋ดีนะฮะ เนี่ย ท่านผู้ฟัง น้ำธรรมคำสอน น้ำมันเย็นโล อาบน้ำเย็นนะ เป๋นสุขนะฮะ ได้ฟังธรรมะแล้วก็ม่วนใจ๋ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ขอไหว้สาครับท่าน อันโยมป้อแนะนำตั๋วหน้อย น้าแมนครับท่าน ป้อขยัน อ๋อ สาธุ ป้อขยันเนาะ ฟังสัญญาณเป๋นใดพ่อง ป้อชัดเจนดีก่อ ชัดเจนนี่มาเจ้านี่ ชัดเจนดี อ๋อ ม่วนดีเนาะป้อเนาะ สัญญาณ อันธรรมะวันนี้เป๋นใดพ่องป้อ ฟังธรรมะแล้วแม่นเลยกิ๋นยามหาโอสถเนาะ ได้สบายใจ๋เนาะป้อเนาะ เออ เป๋นได้กิ๋นยามหาโอสถ ฟังแล้วมันตึงเหมาะ นับแล้วนับเล่ามันตึงบ่ก้าย มันจะได้บางครั้งบางต๋อนตี้เฮาฟังบ่ตัน มันมาโผล่แหมครั้งนึ่งมันก็เหมาะแล้วนะ โอ้ ได้เข้าใจ๋นักยิ่งขึ้น ชัดเจนยิ่งขึ้นเนาะป้อเนาะ แต่ก็เจ้าเนาะ มันฟังหลายครั้งหลายต๋อน มันยิ่งเหมาะ เฮาฟังครั้งเดียวผ่านไป มันจ๋ำบ่ค่อยได้ ก็คนเฒ่า คนเฒ่าคนแก่เนี่ยค่อนข้างจะลืม ค่อนข้างจะลืม ถ้ามาฟังซ้ำแหมก็ม่วนแหมเนาะป้อเนาะ ครับผม อนุโมทนาบุญเนาะป้อเนาะ ครับผม ขอให้ท่านอยู่ดีมีสุขเด้อ โอ้ สาธุ อนุโมทนา อนุโมทนา ครับผม ขอไหว้สาครับท่าน สาธุนะ ป้อขยันโทรเข้ามาจากอันนามื่นเมืองน่านนะ สัญญาณชัดเจนดี บอกว่าฟังแล้วมันม่วนอกม่วนใจ๋ เป๋นอันยาปากใหญ่นะ ธรรมะเนี่ย ได้ชุบชีวิต ได้ฟื้นฟูชีวิตของผู้เฒ่าผู้แก่หื้อมันตื่นขึ้นมา มันฟื้นขึ้นมา บางคนเป๋นผู้ป่วยติดเตียงก็ฟื้นขึ้นมานะ คือฟื้นจิตใจ๋อะ ถึงแม้ร่างก๋ายมันจะทรุดจะโทรมอยู่อย่างนั้นก็บ่เป๋นหยัง เอาใจ๋เฮาเป๋นตี้ตั้งนะ จิตเป๋นนาย ก๋ายเป๋นบ่าวโลกนะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ครับอาจารย์ อันโยมแม่แนะนำตั๋วหน้อย วันมะเจ้า ตำบลมะเดือน อำเภอจังหวัดลำพูนเจ้า โอ้ สาธุ โยมแม่สัญญาณเป๋นใดพ่องวันนี้ ชัดเจนดีเจ้า โอ้ ชัดเจนดีเนาะ ฟังธรรมะวันนี้แล้วเป๋นใดพ่อง ยาปากนึ่งเลยนะเด้อ ฟังแล้วจื้นใจ๋เนาะแม่เนาะ จื้นใจ๋ มีความสุขความสบายใจ๋ ม่วน ฟังแล้วฟังแถมก็ม่วนเลยว่ะ เออ มันอยู่อันกับน้ำธรรมกำสอนนี่มันตึงม่วนใจ๋เนาะแม่เนาะ เจ้า โอ้ อนุโมทนาบุญเนาะแม่เนาะ เจ้า แม่ฮู้ข่าวว่าท่านสบายดีเนาะ ก็ โอ้ สาธุ เริ่มดีขึ้นละโยมแม่ ต๋อนนี้นะ เจ้า เริ่มฟื้น เริ่มอะหยังขึ้นมานักละนะ เดี๋ยวคงจะหาย อนุโมทนาบุญนะแม่เนาะ เจ้า ข้าพเจ้าเจ้านั้น สาธุนะ อนุโมทนาบุญโยมแม่ โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น เหลือเวลาประมาณ 25 นาที ท่านผู้ฟัง สายตี้โทรเข้ามาแล้วบ่ได้ฮับ ตี้โทรเข้ามาแล้วบ่ติดก็โทรเข้ามาใหม่เนาะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ครับผม ท่านพระครู เจริญพรโยมป้อ แนะนำตั๋วหน้อย ป้อขัดเจรา อยู่บ้านห้วยทราย ตี้ตำบลดงดำ ฟังประจ๋ำ ท่านพระครู อำเภอหยัง อันจังหวัดหยังก็ป้อ ตรงนั้น ตี้ห้วยทราย ตำบลดงดำ อำเภอลี้ จังหวัดลำพูนเนี่ยครับ อ๋อ สาธุ ละปูนเนาะป้อเนาะ เมืองลี้เนาะ น่ะ ครับ ฟังเป๋นประจ๋ำ แต่ น้องก็ไฟไหม้บ้านเนี่ยครับ เออ ต๋อนนี้เป๋นใดพ่อง ฮัลโหล ครับ บ้านดง น้องอยู่บ้านดงครับ ต๋อนนี้อันเปิ้นเข้าไปดูแลกั๋นละก้า ไปกั๋นละครับ อ๋อ สาธุ อย่างใดก็หื้อก๋ำลังใจ๋ป้อกับน้องตวยนะ ครับ เป๋นก๋ำลังอกก๋ำลังใจ๋ตวย เดี๋ยวมีเวลาจะได้ไปแวะไปเยี่ยมไปหาเนาะป้อเนาะ นะ ครับ โอ้ สาธุ อนุโมทนาบุญ นะ ครับ สาธุ ผม อนุโมทนาบุญ โยมป้อจากเมืองลี้ โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น บอกว่าบ้านน้องไฟไหม้ แต่ว่าต๋อนนี้หน่วยงานราชก๋านเข้าไปดูแลกั๋นละ ไปจ้วยไปผ่อไปกอย แต่จะหื้อมันฟื้นคืนมันก็ปอเมินหั้นอยู่นะ แต่ว่าหื้อใจ๋เฮามีก๋ำลังใจ๋เนาะ ตี้ไปเนี่ยไปหื้อก๋ำลังใจ๋กั๋น หื้อใจ๋มันแข็งมันดีมันงามนะ ต้องอนุโมทนาบุญกับโยมป้อตวย เรียนเชิญเจริญพรเนาะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาพระอาจารย์เจ้า แม่ฟังอยู่เน่อ สาธุ โยมแม่แนะนำตั๋วหน้อย อันนี้แม่เรือนแสนต่อ วังเหนือลำปางเน่อ โอ้ สาธุ สัญญาณเป๋นใดพ่องโยมแม่วันนี้ อ๋อ เป๋นดี ธรรมะก็เข้าใจ๋ดี ฟังแล้วจื้นอกจื้นใจ๋เจ้า โอ้ สาธุ ม่วนอกม่วนใจ๋เนาะแม่เนาะ เจ้า สาธุ เจ้า จะไปลืม ให้ก๋ำลังใจ๋เน่อ โอ้ อนุโมทนา จะไปลืมติดต๋ามฮับฟังกั๋นเน่อแม่เน่อ เจ้า สาธุ ขอหื้อพระอาจ๋ารย์มีอายุยิ่งยืนนานเน่อ โอ้ สาธุ ได้ปอนตวย อนุโมทนา เจ้า เจ้า สาธุนะโยมแม่ เจ้า แม่เรือนแสนต๋อ อันอยู่ตี้วังเหนือ โทรมาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดความเห็นกั๋น หื้อศีลหื้อปอนตวย นะ น่าฮักนะ อนุโมทนาบุญแต๊ๆ กับปี้น้องตี้ติดต๋ามฮับฟังนะ ตางสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ขณะนี้ต้านผู้ฟังก่ำลังติดต๋ามฮับฟังรายก๋านธรรมาภิวัฒน์ อันเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม รายก๋านนี้ฮับผิดชอบโดยอาตมาภาพพระสาธิต ธีระปัญโญ ผู้อำนวยก๋านสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม รายก๋านนี้มีทุกวันอังคาร ตี 4 เกิ่งไปจ๋นเถิง 7 โมงเมื่อเจ๊า ออกอากาศผ่านตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่นหลายสถานี แล้วก็ตางเฟซบุ๊กไลฟ์ของตางวัดฝายหินตวย ปอดีมีสายเข้ามาสายนึ่ง อ้าว ปอดีสิ้นสุดก๋านโทรปอดี เรียนเชิญเจริญพร โทรเข้ามาใหม่เน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพร ได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น ได้โทรเข้ามาร่วมแสดงกำกึ๊ดความเห็นกั๋น ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร อ๋อ ไหว้สาครับพระอาจ๋ารย์ อันโยมป้อแนะนำตั๋วหน้อย ก็โทรจากบ้านแม่จ๋อง ตำบลศรีวิชัยลี้ครับ โอ้ สาธุ สัญญาณเป๋นไงพ่องโยมป้อแถวนั้น โอ้ สัญญาณชัดเจนครับ สัญญาณชัดเจนเนาะ ธรรมะเป๋นไงพ่องโยมป้อวันนี้ โอ้ ผมว่านี่มันยาปากซึ่งครับ เป๋นยาปากเอกเลยเนาะป้อเนาะ นะ ถึงจะเป๋นผู้ป่วยติดเตียง ฟังธรรมะแล้วมันลุกมันใสดี โอ้ สาธุ ขอหื้ออันป้อดูแลสุขภาพเน่อ นะ ครับ เป๋นก๋ำลังใจ๋หื้อโยมป้อนะ ครับ เป๋นก๋ำลังใจ๋หื้อพี่แจ๊ดใสจะดีนะครับ โอ้ สาธุ อันเนี้ยเน็ตขนาดเลย ยอดเยี่ยมมาก ยอดเยี่ยม อนุโมทนาบุญเน่อป้อเน่อ ครับผม ครับ สาธุครับ สาธุนะ ป้อเป๋นผู้ป่วยติดเตียง แต่ว่าใจ๋เนี่ยเน็ตขนาดเน่อ โทรเข้ามาร่วมอู้ร่วมเอย โทรเข้ามาร่วมแสดงกำกึ๊ดความเห็นกั๋นตวย ธรรมะเนี่ยเป๋นยาปากเอก ต้านผู้ฟัง ฟังแล้วมันจื้นอกเย็นใจ๋ มันม่วนหูม่วนใจ๋ดี อันตี้จริงในช่วงวิกฤตโควิดอย่างอี้เนี่ย ถ้าเฮามีธรรมะนี่เป๋นตี้เปิ้งเนี่ยมันก็ดีนะ ต้านผู้ฟัง คนตี้ละเหเลวนนี่บ่ฮู้จะจับจะต้องอะหยังนี่ก็เอาธรรมะไว้ก่อนนะ ตึกกะละก็มีธรรมะเนี่ยเป๋นตี้เปิ้งตี้อิง เสร็จแล้วก็ขยับขยายไปกิจกรรมก๋านงานต่างๆ เพราะว่าเดี๋ยวสักกำนึ่งมันก็จะดีขึ้นเนาะ ปอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ครับ กราบไหว้สาพระอาจ๋ารย์ครับผม อันโยมป้อแนะนำตั๋วหน้อย ป้อพล อำเภอโต้งหัวจ๊างบ้านแร่ครับผม โอ้ โต้งหัวจ๊างละปูนเนาะป้อเนาะ ครับผม โอ้ สาธุ เคย ฟังพระอาจ๋ารย์อยู่เตี้ยงเคยอู้เมื่อปี๋ตี้แล้วนะ โอ้ ปี๋แล้วเลยเนาะ บ่ได้ บ่ล่ำจะฟังครับ อ๋อ วันนี้มาเปิดจับพอดีนะ โอ้ สาธุ เดี๋ยวจะไปเริ่มติดต๋ามฮับฟังกั๋นแหมเน่อ ครับ ทั้ง นี่ก็คนไหนฟังธรรมะ ผมจักเยียะจักจ่ายนี่หมดนั้นมีบุญนะพระอาจ๋ารย์ เออ อันเนี้ยสุดยอดละ คนมีบุญนี่ฟังธรรมะมันบ่เปียกบ่ก้ายอะพระอาจ๋ารย์ เออ ถ้าฟังธรรมะก้ายเนี่ยบุญหมดละ โอ้ บ่มีอะหยังอะ มันจะเต้ากับทำฟังธรรมะแล้วก็ปฏิบัติตวยนะ บ่ใจ้ฟังบ่ได้นะพระอาจ๋ารย์ แม่น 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 เอาไปปฏิบัติตวย อย่างผมฟังพระอาจ๋ารย์เนี่ย ผมก็นั่งกรรมฐานสมาธิตวยอะ โอ้ ดี มันจะได้เอา อนุโมทนา เอารวมจิตเป๋นหนึ่งเดียวพระอาจ๋ารย์ แล้วอันผมฟัง เฮาก็ต้องเอา บ่ใจ้ว่าฟังแต่หู มันต้องจิตเข้าเถิงจิต จิตฟังมันจะฮู้เรื่องใจ้ไหมอาจ๋ารย์ แม่น มันตรึงอยู่ในใจ๋เนาะป้อเนาะ เออ มันจะได้เข้าอยู่จ๋ำอยู่จิตของเฮา มันจะคล้ายๆ เหมือนโทรศัพท์นี่แหละพระอาจ๋ารย์ แต่ถ้าเอาจิตฟัง มันได้ยินแล้วมันก็จะลอกไว้ ก็จะโทรศัพท์กับพระอาจ๋ารย์ ก็เป็นอย่างนั้นนะ คนฟังธรรมะเป๋นนี่แหละพระอาจ๋ารย์ แม่น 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 เออ จิตบ่ต้องฟัง บ่ใจ้หูฟังแล้วมันอย่างเดียว มัน บ่ใค่ฮู้เรื่องนะ ต้องเอาจิตฟังตวย นั่งสงบกรรมฐาน ดูลมหายใจ๋ไปตวยเนี่ยนะ โอ้ ยอดเยี่ยมเลย นะ ครับผม อนุโมทนาบุญนะป้อเน่อ ขอให้อาจ๋ารย์เจริญยิ่งๆ ขึ้นไปเน่อ สาธุ ไหว้สา อนุโมทนาโยมป้อ ขึ้นไปครับผม สาธุ สาธุ ครับผม อนุโมทนา สาธุครับผม นะ เนาะ พระอาจ๋ารย์เนาะ สาธุนะ โยมโทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความหันกั๋น เปิ้นหื้อข้อคิดนะ ว่าฟังธรรมะเนี่ยต้องเอาจิตฟังตวย มันจะได้เข้าไปในจิตในใจ๋ แล้วก็ล็อกไว้เนาะ มันอยู่ในใจ๋ แล้วก็เอาไป อันโยมแม่โทรมาจากตางใด อ๋อ แม่หลวงบ้านบวกเนาะแม่เนาะ สัญญาณชัดเจนดีก่อโยมแม่วันนี้ ชัดเจนดีเจ้า โอ้ ฟังธรรมะแล้วเป๋นใดพ่องโยมแม่ เข้าใจ๋ดีเนาะแม่เนาะ ม่วนอกม่วนใจ๋เนาะ นะ เออ บ่ดีลืมติดต๋ามฮับฟังกั๋นตลอดไปเนาะแม่เนาะ ฟังครูอาจ๋ารย์เจ้า โอ้ สาธุ ฟังแล้วจื้นใจ๋แต๊ๆ ได้ก๋ำลังใจ๋ตวยเนาะแม่เนาะ ได้ฟังแต่ก็บ่ม่วน บ่ได้ฟังก็บ่ม่วนเนาะ ฟังแล้วม่วนอกม่วนใจ๋ดีเนาะ นะ อนุโมทนาบุญเนาะแม่เนาะ สาธุ สาธุนะ แม่หลวงบ้านบวกโทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความหันกั๋นนะ อันบ่ได้ฟังนี่มันบ่ม่วนเลยนะ เนาะ ถ้าฟังแล้วมันม่วนอกม่วนใจ๋ดีนะฮะ เหลือเวลาประมาณ 15 นาทีท่านผู้ฟัง ได้แหมจัดหลายสาย เรียนเชิญเจริญพร สายตี้หลุดไปเนาะ มีนี่จัดหลายสาย สายตี้โทรเข้ามาแล้วบ่ได้ฮับสาย สายตี้โทรเข้ามาแล้วบ่ติด ก็เรียนเชิญเจริญพร ได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความหันกั๋นตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร นมัสการพระอาจารย์สาธิต ผมฟังทุกวันเน่อ แต่ว่าผมได้ไปโทร อ๋อ สาธุ อยู่เวียงสา จังหวัดน่าน ฟังจากคลื่นสีขาว ช่วงนี้สัญญาณบ่ค่อยดี พุดหายหาย อ๋อ เพลงตี้เปิดคั่นรายก๋านกับเพลงเก่าๆ นั่นน่ะ เพลงอะหยังบ่ฮู้ มันนั้นเทปไว้กั๋นน่ะ โอ้ อ๋อ สาธุ อยู่เวียงสา จังหวัดน่าน ฟังจากคลื่นสีขาว ช่วงนี้สัญญาณบ่ค่อยดี พุดหายหาย อ๋อ เพลงตี้เปิดคั่นรายก๋านกับเพลงเก่าๆ นั่นน่ะ เพลงอะหยังบ่ฮู้ มันนั้นเทปไว้กั๋นน่ะ บ่ฟัง เออ ตี 5 ผมก็ฟังรายก๋านธรรมะรับอรุณจากวิทยุประเทศไทยไปแล้ว ของหลวงพ่อไพบูลย์ วัดป่าดอนหายโศกเนาะ พอค่ำมาก็มาฟังของท่านอาจ๋ารย์คึกฤทธิ์ รายก๋านพุทธวจนะ มันก็หลากหลาย อาจ๋ารย์ปราโมทย์ ทุกอาจ๋ารย์ดีหมดละ เปิ้นบ่ปาเฮาไปเยียะบ่ดีอะ ตุ๊เจ้าน่ะ เปิ้นปาเฮาไปดีหมดอะ แต่เฮาจะไปแต่เปิ้นตันบ่ตันตาน่ะเนาะ ก็จะพากำว่าคลื่นสีขาวมันสะอาด แต่ว่าแน่นี่นะ มันบ่ค่อยชัดเจน เดี๋ยวนี้ก็เปิดเพลงคั่นนี่ ไปฟังในตี้ผมอู้อาจ๋ารย์นี่ อ๋อ พอดีได้จังหวะมาได้ เฮาบ่ได้ออกอากาศ บ่ได้สนใจ๋เรื่องอากาศ ยังแต่ว่าจะรายงานหื้อฮู้นะ โอ้ สาธุ ฮับทราบ เดี๋ยวจะหาตางปรับปรุงแก้ไขเน่อป้อเน่อ เพราะว่าเข้าใจ๋ว่าคลื่นสีขาวนี่เปิ้นก็คงจะมีสำนักบังคับ เปิ้นบ่มีส่วนได้เสีย คนเฮาถ้าว่าเยียะบุญเยียะตาน ถ้าบ่มีศรัทธาเจตนา แล้วก็เยียะไปมันก็บ่หั้นน่ะเนาะ แม่น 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 เฮาลุกขึ้นมาตี 4 ตี 5 นึ่งข้าวเป่าไฟ เฮามีศรัทธาเจตนาตี้จะทำบุญ รอต๋ารอตาง พระมาเฮาก็ได้บุญ พระบ่มาเฮาก็ได้บุญ เพราะศรัทธาเฮามีแล้ว แม่นละ แม่นละ เฮามีแล้วเนาะ แม่นละ ก๋านทำบุญมันก็มีหลายอย่าง ก็อย่างว่าล่ะ เฮาก็บวชมาแล้ว เฮียนมาแล้ว ก็ฮู้เอา ใผเยียะใผก็ได้ ใผบ่เยียะใผก็บ่ได้เนาะ แม่น แม่น โยมป้อ อนุโมทนาบุญเน่อป้อเน่อ ไพศาลน่ะ ต้านเน่อ ฝากเอาไปพิจารณา ปรับปรุงอย่างกำเนาะ เอาได้เลย โยมป้อได้เลย สาธุ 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 นะ ยังคลื่นสีขาวเนาะ บ่ค่อยชัดตี้อำเภอเวียงสา นะ ถ้าอันญาติโยมเจ้าของสถานีวิทยุ เจ้าของคลื่นฟังแล้ว อ๋อ สัญญาณมันบ่ชัดบ่เจนกั๋น อย่างนั้นอย่างอี้ เดี๋ยวไปดูตี้อำเภอเวียงสา บ่ฮู้ว่าฮับสัญญาณจากตี้ไหนอย่างใดเนาะ เดี๋ยวฝากท่านอาจารย์พระครูอภิวัฒนวิกรมนะ จ้วยไปลันไปดูแลกำนึ่งนะฮะ เรียนเชิญเจริญพรนะท่านผู้ฟังนะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้า อันเจริญพรโยมแม่ แนะนำตั๋วหน้อย แม่จันทร์คอง บ้านปงดอน เขตโฮม ลำปาง ฟังอยู่เน่อ โอ้ สาธุ โยมแม่สัญญาณชัดเจนดีก่อ เจ้า ชัดเจนดี ชัดเจนดีเนาะ ธรรมะวันนี้เป๋นใดพ่อง เป๋นคติสอนใจ๋ดีกว่า ได้คติสอนใจ๋จัดหนักเลยเนาะแม่เนาะ นะ คนเฮามันได้กำ เนี่ยมันกำมีเนาะ เออ ถ้าประพฤติปฏิบัติมันก็มี ก็ได้มาเนาะแม่เนาะ เจ้า โอ้ อนุโมทนาบุญเนาะแม่เนาะ เจ้า แม่หื้อกำลังใจ๋เนาะ สาธุ ได้กำลังใจ๋จัดหนัก อนุโมทนา สาธุ สาธุ อนุโมทนาบุญนะ ญาติโยมโทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วม เจ้า เจ้า อันโยมแม่แนะนำตั๋วหน้อย หัวขาวนะเจ้า โอ้ สาธุ โยมแม่ นะ สัญญาณเป๋นใดพ่องวันนี้ ชัดเจนเจ้า ชัดเจนเนาะ ธรรมะเป๋นใดพ่อง ธรรมะอันนี้ ฟังเต้าใดมันก็ตึงบ่เบื่อนะเจ้า ฟังเต้าใดตึงบ่ก้าย มันก็ดี มันก็ตึงเหมือนกั๋นว่า เออ เบื่อนี่ฟัง พอดีความจ๋ำบ่ค่อยดีก็ได้เจ้า มัน ถ้าฟังบ่ได้ก็จะกึ๊ดจะได้มาอ่าน เออ แล้วก็แต่บางอย่างก็ตี้สำคัญก็มีในใจ๋เนี่ยเจ้า โอ้ สาธุ อันเนี้ยเก็บไว้ในใจ๋หั้น ธรรมะดีๆ เจ้า งามๆ เจ้า สาธุ เจ้า อนุโมทนาบุญเนาะแม่เนาะ เจ้า หื้อกำลังใจ๋นะเจ้า ขอให้สุขภาพแข็งแรงนะเจ้า สาธุ สาธุ อนุโมทนา เจริญพร นะ โยมแม่โทรมาจากหนองผ้าขาว นะ บอกว่าสัญญาณชัดเจนดี นะ ธรรมะอยู่ในอกในใจ๋นี้ ฟังกู้ต๋นกู้องค์ นะ ฟังแล้วก็จื้นอกเย็นใจ๋ เรียนเชิญเจริญพรนะท่านผู้ฟังนะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร กราบไหว้สาเจ้าต้าน สาธุ โยมแม่แนะนำตั๋วหน้อย ฟังจากคลื่น 103.75 วิทยุชุมชนคนเมืองลี้เจ้า โอ้ สาธุ อยู่เมืองลี้เนาะโยมเนาะ ชัดเจนดีนะเจ้าต้าน อ๋อ อนุโมทนา ฟังธรรมะวันนี้แล้วเป๋นใดพ่อง ถ้าใผได้ฟังธรรมะวันนี้ แล้วก็เอาไปปฏิบัตินะเจ้า รับรองบ่มีง่อมบ่มีเหงา ม่วนอกม่วนใจ๋เนาะ ก็สบายสบายเจ้า โอ้ สาธุ อนุโมทนาบุญเน่อ เจ้า กราบไหว้สาเจ้า สาธุ อนุโมทนาบุญปี้น้องเมืองลี้ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น บอกว่าสัญญาณชัดเจนดีเนาะ ฟังแล้วก็ม่วนอกม่วนใจ๋ ถ้าได้ฟังธรรมะวันนี้เนี่ย เอาไปประพฤติปฏิบัติ ชีวิตก็ดี ก๋านดำเนินชีวิตเนี่ยก็จะดีจะงามไป ตี้จริงมันก็เป๋นอย่างนั้นแต๊ท่านผู้ฟัง ธรรมะของพระพุทธเจ้านี่เปิ้นบ่ได้เอาไว้หื้อฟัง เปิ้นเอาไปหื้อปฏิบัติ เอาไปหื้อประพฤติ เพราะว่าก๋านประพฤติปฏิบัติเนี่ยเป๋นตั๋วชี้วัดว่าธรรมะนั้นดีบ่ดีอย่างใด ถ้าเฮาเอาธรรมะไปประพฤติปฏิบัติแล้วเนี่ย ชีวิตเฮาก็จะดีขึ้น เฮาก็จะเจริญขึ้นแน่นอนนะฮะ เรียนเชิญเจริญพรนะท่านผู้ฟังเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพร ได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นตี้เบอร์นี้นะ 064 125 4122 064 125 4122 ท่านผู้ฟัง ช่วงนี้เป๋นช่วงบรรยากาศธรรมนูญชีวิต ตี้อาตมาภาพได้เอาธรรมะในธรรมนูญชีวิตเนี่ย เอามาอู้มาเอยหื้อต้านผู้ฟังตังหลายได้ฟังกั๋น ต่อไปตังหน้านี้ก็จะอู้เอยกั๋นเถิงเรื่องธรรมนูญชีวิตนะ ตี้เป๋นเรื่องของอันคนผู้ประเสริฐ เป๋นสัตว์ประเสริฐ ว่าคนเนี่ยมันจะเป๋นสัตว์ประเสริฐอย่างใด มันจะดีกว่าสัตว์ทั่วไปอย่างใดพ่อง มันมีอะหยังตี้มันแตกต่างกั๋นพ่อง เดี๋ยวติดต๋ามฮับฟังกั๋นแถม อันพอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร อันคุณโยมหรี่วิทยุน้อยนึ่งเนาะ แล้วก็ฟังตางโทรศัพท์เน่อ พอดีเสียงมันสะท้อนเข้ามาเนาะ เจริญพร กราบนมัสก๋าน สาธุ โยมป้อแนะนำตั๋วน้อย อันป้อป๋ามะลีวันรอบสองแล้ว อ๋อ สาธุ อันโยมป้อ อันวันสายตี้สองนี่ว่าอย่างใดพ่อง อันเป๋นปราชญ์จาวบ้านเนาะ อันตี้ว่าเฮาอยู่สบายเนี่ย ธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟ ตี้ประชุมเป๋นสังขารเฮาเนี่ย ดินน้ำลมไฟตี้ประชุมเป๋นสังขารนั้น เฮากิ๋นแล้วมันก็สบายสบายอะ ฮัลโหล เจริญพร ฟังอยู่ โยมป้อฟังอยู่นะ ตั้งใจ๋ฟังเลยอะ ฟังอยู่นี่ ฟังอยู่ บ่ได้ยินดีอะ เจริญพร ส่วนดินน้ำลมไฟตี้ประชุมเป๋นสังขารเฮาเลย ถ้าเฮากิ๋นตลอดตลอด เฮาก็สบายสบาย บอกเป๋นปราชญ์จาวบ้านเนาะ อายุ 90 แล้วก็จ้างหื้อคนเฒ่าคนแก่ได้กิ๋น โอ้ สาธุ แล้วก็อันหื้อเปิ้นได้อายุยืนตวยเฮาเนาะ นะ ครับ อันนั้นก็ได้ฟังธรรมะนี่ ได้ฟังพระบรรยายแล้วเฮาก็สบายใจ๋ตวย แล้วก็เอายาธาตุไปหื้อคนเฒ่าคนแก่กิ๋นก็สบายตวย โอ้ เป๋นหมอยาเนาะป้อเนาะ โอ้ อนุโมทนาบุญ มีในรอบสองแล้วผมโทรไปหา เทคนิคตี้ผมสบายสบายนี่ก็ธาตุสี่ดินน้ำลมไฟ โอ้ ได้อยู่ดีเนาะ นะครับ สาธุเน่อป้อเน่อ แล้วก็อันยาตี้ปริศนานี่ เป๋นยาแก้ความดันนะ อาจ๋ารย์ฟังเน่อ ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มี หนีไม่พ้นเนี่ย ไปไม่กลับ กูเลย อ๋อ ฟื้นไม่มี ญาติละเมินหลวง หนีไม่พ้น ญาติยอบ ฟื้นไม่มีกับญาติยอบ หนีไม่พ้น ข้าวเจ้าเปลือก สี่อย่างเนี้ย ต้มกิ๋น ไปปฏิบัติธรรม วัดดอยหลังถ้ำ 4 คืน 5 วัน คนเฒ่ากิ๋น กิ๋นแล้วก็สบายสบายครับ โอ้ สาธุ ทำหื้ออายุยืนเนาะป้อเนาะ นะ ครับ เป๋นยาแก้ความดันนะนี่นะ อ๋อ เป๋นยาแก้ความดัน สาธุ อนุโมทนาบุญเน่อป้อเน่อ ฮะ เป๋นยาแก้ความดันเนาะ ครับ ผมก็กุตุมาเน่อ อันสาธุเน่อป้อเน่อ ครับ อนุโมทนาบุญโยมป้อ อันโทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำแหม่นกั๋น แล้วก็มาบอกสูตรของยาความดันตวยนะ อันไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มี หนีไม่พ้น สี่อย่างนี่นะ ถ้าเอามาต้มกั๋นเนี่ย มันก็จะทำหื้อความดันเฮาลดลง หื้อสุขภาพแข็งแรง เรียนเชิญเจริญพรเน่อ เหลือเวลาประมาณสัก 7 นาที หรือ 5 นาที 6 นาทีเนี่ย ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพร โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำแหม่นกั๋น วันนี้เป๋นวันแรกของโรงเรียนเปิด แต่บางโรงเรียนก็เฮียนตางออนไลน์เนาะ บางโรงเรียนก็ไปตี้โรงเรียนเลยนะ บ่ฮู้ว่าจะเป๋นอย่างใดกั๋นพ่องนะ วุ่นวะวุ่นวายกั๋น ยุ่งยากยุ่งยากกั๋น มันก็ต้องดูต๋ามสถานก๋ารณ์นะ ต๋ามมันหน้างานตี้มันเกิดขึ้นเป๋นขึ้น ก้อยแก้ก้อยไขกั๋นไป เรียนเชิญเจริญพรเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น ได้โทรเข้ามาร่วมแสดงกำกึ๊ดกำแหม่นกั๋น ท่านผู้ฟัง ในอาทิตย์นี้นะ เฮาฟังเรื่องธรรมนูญชีวิตได้ไปส่วนนึ่ง เดี๋ยวในอาทิตย์หน้าเนี่ยก็จะเอาส่วนตี้เหลือมาอู้มาเอยหื้อท่านผู้ฟังตังหลายได้ฟัง ในส่วนอาทิตย์หน้านี้เป๋นเรื่องของมนุษย์ผู้เป๋นสัตว์ประเสริฐ มันจะประเสริฐแต๊ก่อ มันจะแตกต่างกับสัตว์เดรัจฉานอย่างใดนะ มันมีอะหยังตี้มันแตกต่างหรือเป๋นข้อพิสูจน์ว่ามนุษย์นี่เป๋นสัตว์ประเสริฐแต๊หรือว่าบ่แต๊นะ ตี้จริงมันก็มีข้อ เปิ้นฮ้องว่าเป๋นข้อพิสูจน์ทราบว่ามนุษย์เนี่ยเป๋นสัตว์ประเสริฐ เพราะอย่างอี้นะ ถ้าบ่มีอย่างอี้แล้วก็บ่เป๋นสัตว์ประเสริฐ ก็บ่แตกต่างอะหยังกับสัตว์เดรัจฉานเลย อย่างเงี้ยนะ มันก็น่าคิดนะ มันก็น่าคิด แต่บ่ใจ้ว่าแตกต่าง เป๋นข้อพิสูจน์ทราบว่ามนุษย์เนี่ยเป๋นสัตว์ประเสริฐ เพราะอย่างอี้นะ ถ้าบ่มีอย่างอี้แล้วก็บ่เป๋นสัตว์ประเสริฐ ก็บ่แตกต่างอะหยังกับสัตว์เดรัจฉานเลย อย่างเงี้ยนะ มันก็น่าคิดนะ มันก็น่าคิด แต่บ่ใจ้ว่าแตกต่าง นึ่งเน่อ หื้อป้อเปิ้นโทรมาเนาะ นะ ก้อยฟังกั๋นตางวิทยุเน่อ นะ ครับ สาธุ สาธุ อนุโมทนาบุญ ครับ สาธุ สาธุครับ นะ เอา ยาความดันนี่ขายดีเฮ้ย ป้อโทรเข้ามาใหม่เน่อ ตี้อันเมืองลี้ตะกี้นะ อายุ 90 นี่นะ เป๋นอันปราชญ์จาวบ้าน เป๋นหมอยานะ ซึ่งก็มียาหลายอย่างหลายชนิด แต่ว่าตี้ว่ามาตะเกียะ ไปไม่กลับนะ หลับไม่ตื่น ฟื้นไม่มี หนีไม่พ้นเนี่ย คนเปิ้นโหมกั๋นเฮ้ยนะ เปิ้นอยากหื้อฮู้จักว่ามีหยังพ่องเอ้ยนะ หรือว่าโทรมาหลังจากตี้จัดรายการเสร็จก็ได้ จะได้บันทึกไว้ แล้วก็จะได้เอาไปบอกในอาทิตย์หน้า ก็มาฟังกั๋นในอาทิตย์หน้าว่า อันไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มี หนีไม่พ้น สี่ตั๋วนี้ ซึ่งเป๋นยาความดันเนี่ย มันมีหยังพ่อง มันมีสรรพคุณ มีอะหยังอย่างใดพ่อง เดี๋ยวก้อยมาอู้มาเอ่ยกั๋น แต่ถ้าว่า ถ้าโทรมาในช่วงเนี้ย ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เนี่ยก็จะตันได้อู้ได้เอ่ยกั๋น แต่ว่าในช่วงเวลานี้มันจ๋ำกัดเน่อ เพราะว่าใก้จะหมดรายการแล้ว แหมสัก 3 นาที 3 นาทีนี้ก็จะจบรายการนะฮะ อันต้านผู้ฟัง เฮาปะกั๋นทุกวันอังคาร ในช่วงเวลาตี 4 เกิ่งไปจ๋นเถิง 7 โมงเมื่อเจ๊านะ ทุกวันอังคารในช่วงนี้ ก็ติดต๋ามฮับฟังกั๋นนะต้านผู้ฟังเน่อ จะไปละไปลืมกั๋นนะ คอยโทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น คอยโทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น หื้อกำลังใจ๋กั๋นนะ ว่าอันฟังอยู่เน่อ ตี้หั้นตี้นี่ สัญญาณชัดเจนดีบ่ชัดเจนดี แค่นี้ก็จื้นใจ๋แล้วต้านผู้ฟัง ว่าต้านผู้ฟังก่ำลังติดต๋ามฮับฟังกั๋นอยู่ ถ้าหากว่าอู้เอ่ยกั๋นไป ขออภัยต้านผู้ฟัง บ่มีสักสายโทรเข้ามาอย่างเงี้ย มันก็ง่อมก็เหงา แสดงว่าบ่มีคนฟังนักนะ ฟังบ่ค่อยมีคุณภาพ เทศน์บ่ค่อยมีคุณภาพ ก็เลยบ่ค่อยมีคนฟัง แต่ถ้าหากว่าคนโทรเข้ามานักเนี่ย เออ เปิ้นเข้าใจ๋ เปิ้นฮู้ เปิ้นทราบนะ ฟังแล้วมันก็จื้นอกเย็นใจ๋กั๋นดีนะฮะ เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 ปอได้แหมประมาณสัก 2 นาที ต้านผู้ฟังนะ ได้แหมสัก 2 นาที ตี้จะนำเอารายการนี้จากลาต้านผู้ฟังตังหลายไป จะปะกั๋นแหมในวันอังคารหน้า ต้านผู้ฟัง เฮาได้มาปะมาปบกั๋นแหมทุกวันอังคาร แต่ว่าต้านใดตี้มีอินเทอร์เน็ต ติดต๋ามฮับฟังกั๋นในยูทูบ เดี๋ยวจะแชร์ออกไปต๋ามช่องทางต่างๆ วันนี้มีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อนนะ สาธุเจริญพร ครับ พระอาจารย์ครับ เจริญพรคุณโยม หรี่วิทยุหน้อยนึ่งเนาะ มาขอ อยู่ครั้งที่สองนะครับนะ เจริญพร มันเสียงมันค่อยขาดๆ หายๆ พระอาจารย์นะ อ๋อ หยุด ขาดๆ หายๆ ไปเนาะ เสียงมันขาดๆ หายๆ ครับ แต่มันชัดๆ นะ อ๋อ สาธุ ยาป้อนั้นตี้แมงดีนี่กะดีมันนอก กะดียาน่ะ แต่เฮาต้องเอาเจิม เอาธรรมะเข้าไปเจิมใจ๋นะพระอาจารย์เนาะ ใจ้ ใจ้ เป๋นนั้น เปิ้นฮ้องว่า เอาธรรมะเข้าไปเจิมโดย ทุกสิ่งทุกอย่างมันจะเหลือธรรมะ จะเหลือพลังจิตตี้บ่มีพระอาจารย์ โอ้ แม่น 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 นะ จะเหลือเพราะพลังจิตบ่มีในโลกนี้นะ แม่ ผมนี่บ่เคยเข้าโรงพยาบาลนะ บอกตรงๆ เลยนะ โรคภัยไข้เจ็บมีหมด บ่ใจ้บ่มีพระอาจารย์ ดีโยมป้อ ดี ปอดีสัญญาณ ความดันก็มี ไอ้อย่างเบาหวานก็มีหมด โยมป้อ ผมชู้ได้หลักธรรมะพระอาจารย์ เออ ปอดีสัญญาณอันเวลาเปิ้นหมดนะโยมป้อเน่อ ผมจะถวายว่าผมบอกข้างล่างกายของผมอะ ผมบอกว่า เอาไปเลยเนี่ย ถ้าท่านจะไปจะเล่าจะเปย พร้อมที่จะอันนี้ มันก็หาย มันก็ได้หมดแล้ว เออ อนุโมทนาบุญนะโยมป้อเน่อ ครับผม สาธุ สาธุ นะ พอดีอันสัญญาณใก้จะหมด ท่านผู้ฟัง นะ ต้องตัดสายไป นั้นต้องขออภัยนะท่านผู้ฟังเน่อ เดี๋ยววันหน้า วันอังคารหน้า โทรเข้ามาร่วมอู้ร่วมเอยกั๋นใหม่ อันวันนี้ อาตมาภาพพระสาธิต ธีระปัญโญ ผู้ดำเนินรายการธรรมาภิวัฒน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ออกอากาศผ่านทางสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา แล้วก็ทางเฟซบุ๊กไลฟ์ของทางวัดฝายหิน แล้วก็แหมหลายคลื่นหลายสถานี ต้องเอารายการนี้จากลาท่านผู้ฟังทั้งหลายไปก่อน กราบขอบพระคุณครูบาอาจารย์พระเถรานุเถระทุกรูปตี้จ้วยกั๋นออกอากาศ จ้วยกั๋นดูแลก๋านออกอากาศ อนุโมทนาบุญกับเจ้าของคลื่นเจ้าของสถานีตี้ฮับสัญญาณเอาไปออกอากาศ อนุโมทนาบุญกับญาติโยมทุกคนทุกท่านตี้ติดต๋ามฮับฟัง ทุกคนทุกท่านตี้โทรเข้ามา ขอสุมาอภัยกับท่านตี้โทรเข้ามาแล้ว บ่ได้ฮับสาย โทรเข้ามาแล้วบ่ติดก็ดีนะ ต้องขออภัย อังคารหน้าได้โทรเข้ามาใหม่ สัพพะพุทธานุภาเวนะ ด้วยเดชเดชานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ ด้วยเดชเดชานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ ด้วยเดชเดชานุภาพของพระสังฆเจ้า สัทธาโสตถี ภวันตุเต ขอความสุขความเจริญในธรรม จงบังเกิดมีแด่บรรดาศรัทธาสาธุชนทุกคนทุกท่าน ตลอดกาลเป็นนิจเทอญ เจริญพร ปะฏิฏฐาติคุณา ทะโร